আল্লায় ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه। আল্লায় ইয়ান চূড়ান্ত সিদ্ধান্ত দি ফেলি, জোরদার নির্দেশনা, তাকিদি হুকুম দি ফেলি, ইয়ানত আর হনো লস্সর হেরফের, এদিক সেদিক গরিবার সুযোগ নাই, কারণ আল্লায় চূড়ান্ত নির্দেশনা, অর্ডার দি দিয়ে কি? ألا تعبدوا إلا إياه, যে এক আল্লাহ ছাড়া আর কেউর এবাদত গরিত ন ফারে। এবাদত একমাত্র হার? শারীরিক এবাদত, আর্থিক এবাদত, যুক্ত এবাদত, যত প্রকারর এবাদত আছে, এবাদতর প্রাপ্যদার, মালিক, হকদার একমাত্র। আর এক্কানা ডঁর গরি, আল্লাহ ছাড়া কেউর এবাদত। আল্লায় আয়াত ইবাত আল্লাহর এবাদতর হতা হইয়ে দে দুয়ো তিন্নো শব্দ দি। দুয়ো তিন্নো, ألا تعبدوا إلا إياه, যে তোঁয়ারা এবাদত গরিত ন ফারিবা একমাত্র হার? আল্লাহর এবাদত গরিত ফারিবা দে। ألا تعبدوا إلا إياه, তিন্নো শব্দ দি আল্লাহ আল্লাহর এবাদতর হতা। তারফরে কি হর? وبالوالدين إحسانا। আল্লায় উঁয়ারে উঁয়ারে ইয়ানও চূড়ান্ত হুকুম দি দিয়ে দে যে মাতা পিতার প্রতি, মা বাবার প্রতি সৎ আচরণ গরিবা। মা বাবার প্রতি। এদ্দুর হই আল্লায় হতা শেষ ন গরে। এদ্দুর হইয়েরে আল্লাহ এহসান গইত্তো হইয়ে মা বাবার প্রতি, ইয়ান কি হম ন অবা? ফোয়ার হাবাইর আঁই, ফরাইর আঁই, বড় গইল্লাম আঁই, লেহাফরা গরাইলাম আঁই, মা বাপ মানিবার লাই, মা বাপর প্রতি সৎ ব্যবহার গরিবার লাই অর্ডারগান দেদ্দে হনে? আল্লাহ। এদ্দুরত আল্লায় শেষ ন গরে। إما يبلغن عندك الكبر أحدهما أو كلاهما। তোঁয়ার হাছে মা বাবা দোনোজন অথবা দোনোজনত্তুন যে হনো একজন বৃদ্ধ বয়সে ফোঁইছ্যে, বৃদ্ধ বয়সে, বুড়ো এদ্দে গুরা সমান। মানুষ যেত্তে বয়স অই যায়গই, এত্তে বা বেক্কিনে জোয়াব দি ফেলায়। এত্তে গুরা ফোয়ালর মতো হানা ফিনা, চলাফিরা, ডাক দঅন, ইন ঠিঁড়র মইধ্যে এক্কান ভারসাম্য আর রাকিত ন ফারে, বয়স অই গিয়ে গই দে। হবরদার, ইবা তোঁয়ার লই বেশি মাতের, তোঁয়ারে বেশি হুকুম দের, বেশি তোঁয়াত্তুন চাওয়া পাওয়া দাবি গরের। فلا تنهرهما، فلا تقل لهما أف। ইতারার সামনে উফ, তোরার জ্বালায় আঁই হুইক্কে যাইয়ুম, এইল্লা উফ শব্দ হনোদিন মুখদি ন আনিবা। উফ শব্দ হনোদিন, ولا تنهرهما। দুরু বেডি, ফেট ফেট ন গর, ইয়ত্তুন ন দুরুলি, ইয়েন্দি ডিস্টার্ব গইত্তে আইস্যো না। খবরদার, এইল্লা ঝাটকি মারিয়েরে মা বাবারে হনোদিন হতা। ইন বেক্কিন অর্ডার দেদ্দে হনে অবা? আল্লাহ। আল্লাহর এবাদতর হতা হইয়ে দে মাত্র তিন্নো শব্দ, ألا تعبدوا إلا। ইয়ার ফরত্তুন ইন বেক্কিন আল্লাহর হতা হদ্দে নাকি মা বাফর? মা বাফর হতা হদ্দে না? وقل لهما قولا كريما। মা বাবার সামনে, মা বাবার চোগে চোখ রাকি যেই সময় তুঁই হতা হইবা, আলাপ গরিবা, সর্বোচ্চ সম্মান রাকি মা বাবার লই তোঁয়ারা হতা হইবা। হতা হইতে এডে মোড় দেখাইত ন ফারিবা। চোখ রাঙাই হইত ন ফারিবা। গেঁডি তুলি হইত ন ফারিবা। মা বাবার প্রতি সর্বোচ্চ সম্মান রাকিয়েরে মা বাবার সামনে নরম ভাষায়, কোমল ভাষায় তোঁয়াত্তে হতা হঅন ফরিবো। ইয়ান অর্ডার কার? আঁই মৌলভী মহিউদ্দিনর ন, সৈয়দ সাব হুজুরর ন, ডাইরেক্ট লা ইলাহা ইল্লাল্লাহ। আচ্ছা, এদ্দুর হঅনর ফরদিও কি শেষ গইজ্জে না? এদ্দুর হঅনর ফরদিও এবার হদ্দে, واخفض لهما جناح الذل, সব সময় তুঁই তারার সামনে বিনীত অবস্থায় থাইবা, তোঁয়ার অনুনয় বিনয়র পাখা সব সময় তারার লাই বিছাই রাইবা। মা বাবা রাগ গরি হইলো, বয়সর কারণে আরিচ্ছা গইল্লো, তুঁই সব সময় মিডা মিডা কথা হই আঁসি আঁসি মা বাবার লয় তুঁই নম্রতা বজায় রাখিবা। ইয়ানও হইল। ইন অবা এক্কানত্তুন এক্কান উপদেশ গুরুত্বপূর্ণ না সন্তানর লাই? যেগিনর অভাবে আজিয়ে বহু মা বাবা সন্তানর হাতত লাঞ্ছিত অর, অপদস্থ অর, হষ্ট ফার। ঠিক নে? এবার আল্লায় কোরআন শরীফত অবা বউত নবী অলর দোয়া বয়ান গইজ্জে। নবী অলর দোয়া কি গইজ্জে? বয়ান গইজ্জে। কিন্তু এইল্লা গরি দোয়া গরো, হতা ইয়ান ন হয়। হতা ইয়ান, নবী অলর বউত দোয়া কোরআন শরীফত আছে না নাই? যেন উগ্গা দোয়া আছে দে দোয়া ইউনুস। নাই? আঁরার অবা দেশর আগর যিবা প্রধানমন্ত্রী আছিল, ইবা চেয়ার টেয়ার হারাই ফেলি, ক্ষমতা মতা হারাই দেশত্তুন যাগই ফইজ্জে, লাইন্দা ভাত্তুনও হাই যাইত ন ফারে, বড় বিপদ ন? এহন বিপদর সময় তো আলেম অলে হদ্দে দোয়া ইউনুস ফরিবাল্লাই। এহন ইবা দোয়া ইবা ফরি ন ফারদে, দোয়ার নাম ইউনুস দে। কারণ যে ইউনুসে চেয়ার দখল গরি ফেলি, আবার দোয়া ইউনুস ইবা ফরের কেনে? তো উগ্গা দোয়া ইউনুস আছে না নাই? لا إله إلا أنت سبحانك إني كنت من الظالمين. ইউনুস পয়গম্বর মাছর ফেডর ভিতর দোয়া গইজ্জিল। আল্লাহ রাব্বুল আলামিন মাছর ফেডত্তুন তানে সহি সালামতে বাইর গরি দি, কঠিন বিপদত্তুন আল্লাহ ইউনুস পয়গম্বররে উদ্ধার গইজ্জে। দোয়া ইবা আল্লাহ পাকে কোরআনত বয়ান গইজ্জে। আঁরা ফইল্লে আঁরাও বিপদত্তুন মুক্তি ফাই, উদ্ধার ফাই, কিন্তু আল্লায় কোরআন শরীফত দোয়া ইবা এইল্লা গরি ফরো, হতা ইয়ান ন হয়। হতা ইয়ান, দোয়া ইবা বয়ান গইজ্জে, কিন্তু দোয়া ইবা তোঁয়ারাও ফরো, এইল্লা গরি ফরো, হতা ইয়ান ন হয়। আদম সফিউল্লাহ আল্লাহ পাকে জান্নাতত্তুন বাইর গরি দনর ফরে দুনিয়াত যেত্তে আইস্যে 350 বছর আল্লাহর দরবারত হান্নাহাটি গইজ্জে, মাফ চাইয়ে, তওবা গইজ্জে। এই 350 বছর আদম সফিউল্লাহ আল্লাহর দরবারত দোয়া ফইজ্জে। ফইজ্জে না ন ফরে? দোয়া ইবা আল্লাহ পাকে কোরআনত বয়ান দি। কোরআনত কি দোয়া? ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আছে না নাই? এই দোয়া ইবা আল্লাহ পাকে বয়ান দিয়ে, আল্লায় হইতে হদে قالا, আদম হাওয়া দোনোজনে হইয়ে, ربنا ظلمنا أنفسنا, কিন্তু কোরআন শরীফত ন হদে বন্দা অল তোঁয়ারা এইল্লা গরি দোয়া ফরো। এইল্লা গরি দোয়া হতা ইবা ন হয়। হযরত সাইয়েদনা ইয়াকুব আলাইহিস সালাম ইউসুফ আলাইহিস সালামরে হারাই হত বড় বেথা অন্তরত ফাইয়ে ইয়াকুব আলাইহিস সালাম। তো তহন তাঁই আল্লাহর দরবারত উগ্গা দোয়া গইজ্জে। গইজ্জে না ন গরে? এই দোয়া ইবা আল্লাহ পাকে কোরআনত আল্লায় বয়ান গইজ্জে, إنما أشكو بثي وحزني إلى الله. আল্লায় দোয়া ইবা বয়ান দি, কিন্তু আঁরারে ন হদে তোঁয়ারা এইল্লা গরি দোয়া গরো। এইল্লা বয়ান দি ফইল্লে ফায়দা আছে, কিন্তু আল্লায় ন হদে দোয়া ইবা এইল্লা গরি ফরো, হতা ইয়ান। হযরত সাইয়েদনা আইয়ুব আলাইহিস সালাম 18 বছর বেয়ারামে হষ্ট ফাইয়্যে, অবশেষে আল্লাহ পাকর দরবারত তাঁই উগ্গা দোয়া গইজ্জে, যে দোয়ার বদৌলতে আল্লাহ তানে শেফা দিয়ে, দোয়া ইবা আল্লাহ কোরআন শরীফত বয়ান গইজ্জে। আল্লাহ হইয়্যে, رب أني مسني الضر وأنت أرحم الراحمين। কিন্তু এইল্লা গরি দোয়া গরো, আল্লাহ হতা ইবা ন হয়। হযরত জাকারিয়া আলাইহিস সালাম বয়স্ক অই গিয়ে গই, ফোয়াছা নাই, আতিক্কে শেষ বয়সে সন্তানর মায়া যেত্তে অন্তরত আইস্যে, আল্লাহর দরবারত দোয়া গইজ্জে। দোয়া ইবা আল্লাহ কোরআনত বয়ান দিয়ে, رب لا تذرني فردا وأنت خير الوارثين। কিন্তু আল্লাহ ন হদে বন্দা অল, তোরা এইল্লা গরি দোয়া গর। হতা ইবা এইল্লা বহু দোয়া আল্লাহ কোরআনত বয়ান দিয়ে, কিন্তু এইল্লা গরি গরিবাল্লাই ন হয়। কিন্তু মা বাবার ব্যাপারে আল্লাহ হদে, এ বান্দা, মা বাবার মর্যাদা তোরার উত হত বেশি, তোরা হয়তো তোরার ইচ্ছেরে ছাড়ি দিলি, মা বাবার যোগ্য মতো দোয়া গরন্নান তোরার পক্ষে সম্ভব ন অইবো। ইতাল্লাই কি হই দোয়া গরিবে, আঁই আল্লাহ তোরারে শিখাই দির। এত আস্তে। ওবা আল্লাহ, আল্লাহ ইন অনরাল্লাই হদ্দে না। কে এহন মা বাবা অইয়্যোন আর কে মা বাবা অইতো যাইবান। তো আল্লাহ ওয়াজ ইন গরদ্দে, হতা ইন হাল্লাই হদ্দে? অনরাল্লাই ন না? তো অনরা একবারে সুবহানাল্লাহ এত আস্তে হইলে কেন? আরো ডঁর গরি হন না সুবহানাল্লাহ। আল্লাহ হদ্দে বান্দা, হয়তো তোরা গরিত ন জানিবি দোয়া, তোরার ভাষায় কুলাইতো ন, দোয়া গইত্তে তোরা উল্টা পাল্টা গরি ফেলিবি। বউত সময় ভালা হইতো চাদ্দে এডে, হই ভালা, কিন্তু ভাবভঙ্গি ইয়ান কি অই যাগই? উল্টো নয়? রাজা রণজিৎ সিং নামে উগ্গা কি আছিল? বাদশা আছিল। চোখ উগ্গা হানা আছিল। চোখ উগ্গা কি আছিল? হানা আছিল। তো রাজা অলর উয়ারে সাইমসা হদুন থাকে? ন থাকে? মার মা, রাজাত্তুন এগুন গরম বেশি, ডেগত্তুন ছেনি গরম হয় দে। তো জনসভা গইজ্জে, রাজায় সাইমসা উগ্গা আইন্নে দি বেরে তুলি দিয়ে রাজার তারিফ প্রশংসা গরিবাল্লাই, ফাম ফটকি যা দিত ফারে বেক্কিন দিবাল্লাই, তোলা মোলা বাতাসা দিবাল্লাই, সাইমসা ইবারে কি গরি দিয়ে? তুলি দিয়ে। সাইমসা ইবা উডিয়েরে রাজার তারিফ গরেদ্দে, হদ্দে বা আঁরার মহামান্য রাষ্ট্রপতি রাজা, ইবা এন ন্যায়পরায়ণ, ইবা এইল্লা সুবিচারক, ইয়া প্রজা অলর প্রতি এমন সদয়, আমির, গরিব, ধনী, দরিদ্র, অফিসার, কর্মচারী, ইমাম, মুয়াজ্জিন, দেশর সর্বস্তরর নাগরিক যুন আছে, বেক্কুনরে এক চোগে চায়। বেক্কুনরে এক চোগে চায়। ইবা কি গইজ্জে দে? বন্নাই গইজ্জে, তারিফ গইজ্জে দে। এক চোগে চঅন না নি, ইয়ান তারিফ ন না? আঁরার চেয়ারম্যান সাবে ইউনিয়নর মানুষ বেক্কুনরে এক চোগে চায়। তার মানে কে বুগুর, কে ফিডুর, এইল্লা ন, বেক্কুন উত দৃষ্টিতে কি সমান। আত্মীয় অইলো, অনাত্মীয় অইলো, হাছর অইলো, দূরর অইলো, নিজর ওয়ার্ডর অইলো, অইন্য ওয়ার্ডর অইলো, বেক্কুনরে তাঁই কি চায়? এক চোগে চায়, ইয়ান তারিফ ন না? তো এই বেচারা রাজার কি গইজ্জে দে? রাজার তারিফ। কিন্তু রাজা তো উনিয়েরে মহা গোস্সা, হদ্দে কমবখতি তাঁই হানা দে ইয়ান হই দিয়ে দে না। আঁই হানা দে, এক চোগে চাই বুলি হই তাঁই হানা দে ইয়ান, হেই, কি চাইলে হদ্দে ইতারা লামা জল্লাদর হলা গর। ইতে গইত্তো চাইয়ে দে ভালা, অই গিয়ে দে কি? খারাপ। তো এহন আল্লাহ হদ্দে তোরার যদি দোয়া তোরারে ছাড়ি দিলি, মা বাবার ব্যাপারে হয়তো দোয়া গরিত জানতি নু, ইতাল্লাই আঁই খোদায় শিখাই দির, কেনগরি দোয়া গরিবি। وقل رب ارحمهما كما ربياني صغيرا। আর গুন দোয়া হই দে এইল্লা গরি গর, হতা ইবা ন হয়। আল্লাহ হদ্দে বান্দারে, মা বাবার ব্যাপারে তোরা দোয়া এইল্লা গরি গর। আল্লাহ গরিবেল্লাই কি দেদ্দে ইয়া? অর্ডার দেদ্দে। رب ارحمهما كما ربياني صغيرا। আল্লাহ, বাইল্যকালে ছোড অবস্থায় আঁত্তে মশা দুঁরাইবার ক্ষমতা ন আছিল। ওই মুহূর্তে মা বাবা দয়া গরি, আদর গরি, স্নেহ গরি, রহমত গরি যেভাবে ফালি তুলি আঁরে বড় গইজ্জে, আল্লাহ, আঁর মা বাবা বয়স্ক অই গিয়ে, আঁর মা বাবা এন্তেকাল গরি দুনিয়াত্তুন গিয়ে গই, কবরর জগতত শুই গিয়ে। আল্লাহ, কবরর জগতত আঁরা তো কিছু গরি ন ফারির মাওলা, নামাজ ফরি ফরি তোঁয়ার দরবারত দোয়া গরির দে। বাইল্যকালে আঁরারে যেইল্লা দয়ার নজরে রাইক্কিল মা বাবা, সামান্য হষ্ট ফাইতো ন দে। আল্লাহ রে, আঁর মা বাবারও তুঁই কবরর জগতত রহমতর নজরত রাখো। দোয়া ইবা হনে শিখাই দিয়ে দে? আল্লাহ। তইলে অবা, যে আল্লায় মা বাবার ব্যাপারে ফোয়ালরে এতিক্কিন ওয়াজ গইজ্জে, তইলে মা বাবার এক্কান দায়িত্ব ন আছে না, ফোয়া ইবারে নামাজর হাতারত থিয়া গরাইবার? আল্লায় ফোয়া ছঅরে অনরারে মানিবাল্লা হঅর, তো অনরাত্তে এক্কানা ফোয়া ইবা খোদারে সইদা গরিবাল্লা, নামাজসান ফরিবাল্লা হোয়া ন ফরিবো? ইবার হঅন চাই, মা বাবা হিসাবে হঅর কিনি দের, হানা হাবার বেইন গরের, কিন্তু দায়িত্ব ইয়ান হজনে ফালন গরে? ফোয়ায় যে নামাজ ন ফরে, মা বাবার দায়িত্ব ন আছে না ফোয়া ইবারে আনিয়েরে মসল্লাত থিয়া গরন? ইবারে যদি অনে ফুইস্সাই এস্সাই শাসন গরি, ডট্টর লাগাই, ওয়াজ নসিহত গরি বুঝাইয়া যাই, নামাজর হাতারত থিয়া গরাইতে ফাইল্লে তো ইবা এনে অনল্লাই দোয়া গরিবো। আর যিবা নামাজর হাতারত নাই, জুয়ার আসরত রই গিয়ে গই, আড্ডা মারের, ইবার মুখদি রব্বির হামহুমা দোয়া ইবা বাইর অইবো না বা? দোয়া ইবা বাইর। ইতাল্লাই মা বাবার উচিত দে সন্তানর বয়স যেত্তে 7 বছর অইয়ে, এত্তত্তুন ফোয়া ইবারে ধরি ধরি হডে আনন। হুজুর, 7 বছর অইলে এত্তে ইবারে হঅ দে সিবিয়ান। সবিয়ুনর বহুবচন সিবিয়ান। সিবিয়ান মানে ইবা এনে আইস্তো ন, ইবারে সিবিয়ান কি? সিবিয়ান। আরবিত সিবিয়ান হঅ দে না, ইবারে নামাজর কাতারত সিবিয়ান কি? আনো। একদিন ফইরগি, দুদিন ফইরগি, এক সাপ্তা ফইরগি, এক মাস ফইজ্জে, 2 মাস ফইজ্জে, দেইবেন দে ইবা নামাজর অভ্যস্ত অই গিয়ে, এহন ইবা তার নামাজ ছাড়া আর তাই ন ফারে। ইবা নামাজি অইলে, তইলে হনো অবস্থাতে ইবা মা বাবার হতা, নামাজর ফরে অবশ্যই মা বাবার লাই ইবা কি গরিবো? দোয়া। আর যদি ইবা মসল্লাত ন থিয়াইলে, আল্লার এবাদতত ন থাইলে, ইবা অনর সেবা খেদমত হত্তুন গরিবো? তো আল্লায় হতিক্কিন নসিহত গইজ্জে হঅন চাই সন্তানরে মা বাবার ব্যাপারে। আল্লাহু আকবার। হযরত সাইয়েদনা মুসা কালিমুল্লাহ আলাইহিস সালাম কুহে তুরর মধ্যে যাইতো, আল্লাহ পাকর লয় হতা হইবাল্লাই, তাওরাত কিতাব লইবাল্লাই, আল্লাহ পাকর বিধিবিধান আনিবাল্লাই, কুহে তুরত যাইতো। একবার দুইবার ন, বহুবার গিয়ে আল্লার লয় হতাবার্তা হইয়ে। আরেকদিন যেত্তে মুসা কালিমুল্লাহ কুহে তুরর মধ্যে যার, আস্তে আস্তে কদম দি উডের, আল্লাহ ডাক দি, এ মুসা কালিমুল্লাহ, এতদিন তোঁয়াত্তে যেইল্লা মনে হয় এইল্লা গরি আইস্যো, আজিয়াত্তুন তুঁই এইল্লা আইন ন ফারিবা। খবরদার, এহন আইস্তে তোঁয়াত্তে পূর্ণ আদব রক্ষা গরি আইয়ন ফরিবো। পূর্ণ আদব। মুসা আলাইহিস সালাম ইবা তো মাতারা। ইবা কলিমুল্লাহ দে। ইবা হতা হইন্নে। ইবা ফেয়াই থিয়াই গিয়ে, কিরে আল্লাহ, তুঁই আল্লাহ আগরগো, তোঁয়ার মধ্যে হনো ফরিবর্তন ন অয়। আঁইও মুসা, এতদিন আইস্যি দে মুসা ইবা, নতুন কেউ ন, ফাআর ইবাও আগর ফাআর অদে রই গিয়ে গই, ইবাও ফরিবর্তন ন অয়। এতদিন হনো ডাক টাক ন দিলা, রুল নিশি ন দিলা, বিধি নিষেধ ন দিলা। আজিয়া আঁরে দিল্লে ডাক দিয়েরে আঁরে আদব রক্ষা গরি আইয়ন ফরিবো, সম্মান রক্ষা গরি আইয়ন ফরিবো, বিনীত অই আইয়ন ফরিবো, এতিন হতাবার্তা হইতে লাইগ্যো দে। প্রশ্ন হনে গইজ্জে দে? মুসা আলাইহিস সালাম। হার হাছে? আল্লার হাছে। আল্লায় হদ্দে, মুসা, এতদিন ডাক ন দি, যা মনে হয় এইল্লা গরি আইস্যো গিয়ে, তোঁয়ারে ডাক ন দি। কারণ এতদিন তোঁয়ার মা বাঁচি আছিল। তোঁয়ার মা, তুঁই যে তার লয় হতা হইবাল্লাই এডে আইস্তে, তোঁয়ার মায় আঁর দরবারত আত্তান তুলি দিতো। আল্লাহ, আঁর মুসা এক্কানা মেজাজ গরম। হনে হদ্দে? মা। আঁর মুসার মেজাজ গরম। আল্লাহ, তোঁয়ার লগে হতাবার্তা হইতে গেলে গরম গরি উল্টা-পাল্টা কিছু হই ফেলাইলে, আল্লাহ, তুঁই নিজ গুণে আঁর মুসারে ক্ষমা গরি দিয়ো। এই তোঁয়ার মার জাহেরি দোয়ার ছায়া তুঁই মুসা কালিমুল্লাহর মাথার উত আছিল। এই কারণে যেন মনে হয় এনগরি আইস্যো গিয়ো, যেইল্লা মনে হয় এইল্লা গরি হইয়ো, আঁই আল্লাহ হনো ডাক ন দি, কিন্তু এখন তোঁয়ার মার জাহেরি দোয়ার ছায়া ইবা উডি গিয়ে গই, এখন তোঁয়ার পজিশন ইয়ান আর নাই। সুতরাং এখনত্তুন তুঁই আঁর দরবারত আইতে সাবধান। এবার চিন্তা গরন মার দোয়া। আহা, বউত ফোয়া আছে দে মা-বাপ হডে হবর আছে না? মা-বাপর হবর হন্নান দি ফরি গিয়ে, আছে না নাই? রহমতুল্লিল আলামিন সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম মসজিদে নববীর মধ্যে আসরর নামাজ ফইজ্জে। হন নামাজ? আসরর নামাজ। সাহাবায়ে কেরাম লই নবী ন মাতের, মাতিবো হত্তুন, রাইত বেশি অই গিয়ে তো। হয়তো মৌলভী ইবা শেষ গরি দিবো হইলে আবার লাম্বা বয়ান কা গরের। আঁই ওবা ফুরন মাঝি, হাঁড়ি বিরে দিন দে টেরও ফাইতা ন। কিয়র নামাজ ফইজ্জে দে? আসরর নামাজ। আসরর নামাজর ফরে নবী সাহাবায়ে কেরাম লই মুনাজাত গইজ্জে। ওই মুহূর্তে দেহে দে আঁর নবীর নবুয়তর চোগদি একবারে অঝোর নয়নে ফানি ফরের। রসুলে বেশাবেশি হাঁদের। হুজুরে হইয়ে দে, হাঁদিবার হতা হইয়ে দে, হয় না ন হয়? আঁরা দুনিয়াত আইস্তে কি আঁসি আঁসি আইস্যি না হাঁদি হাঁদি? হাঁদি হাঁদি আইস্যি, কিন্তু এখন হাঁদানির হতা ফরি গিয়ে গই। আল্লায় হদ্দে, ফালইয়াদহাকু কালিলান ওয়ালইয়াবকু কাসীরা। হম গরি আঁসিবা, বেশ গরি হাঁদিবা। আইনুন বাকাত মিন খাশিয়াতিল্লাহ, যেই চোগে আল্লাহর ভয়ে হাঁদে, ওই চোগর জাহান্নামর আগুন হারাম। তইলে বা হাঁদিবার চেষ্টা গরিবা, হাঁদানি ন অইলে হাঁদানির বান অইলে গরিবেন। হাঁদানির বান গইত্তে অইলে এক সময় দেহা যাইবো যে কি আই গিয়ে? হাঁদানি আই গিয়ে, ঠিক না? হষ্ট অর অনলাতে, তারফরদি হতা এক্কান হই ফেলা ফরের। চোরাইয়া উগ্গা বলে বা, চুরি গইত্তো মহল্লা এক্কানত, ঘর এক্কানত ঢুইক্কে। কি? চোর। এখন ইতে গাট্টি এট্টি বাঁধি, স্বর্ণ চাঁদি, টিঁয়া ফইসা তইলে ভরি বাইরে তাতিক্কে গিরুস টান ফাই গিয়ে। ও ভাই, অলে কিসালি আঁর ঘরত চোর ঢুইক্কে, বেক্কিন লই গিয়ে গই, এইল্লা হই উজুর বাক্কর গরি গিয়ে দে। এখন চাইরো মিক্কেত্তুন মানুষজন বাইরে গিয়ে। মানুষজন কি গিয়ে? কি ধরিবেল্লাই? চোর ধরিবেল্লাই। এখন বাইরে বুঝুন চোর ধরিবেল্লাই ন। ইতারা মোবাইল লই বাইরে বুঝে সেলফি তুলিবেল্লাই, ভিডিও গরিবেল্লাই, লাইভত দিবেল্লাই, মোবাইল লই বাইরে বুঝে, চোর ধইত্তো ন। অউন জ্বলের, বালটি কে আতত লইতো ন, মোবাইল আতত থাইবো দে। ফানি কে মাইত্তো ন, এনে মোবাইল দি ওই ভিডিও গরি দুনিয়ারে দেহার দে কেনগরি জ্বলের ইয়ান। এইল্লা অবস্থা অই গিয়ে দে না। ফোয়া ফানিত ফরি গিয়ে, বেকাই তুলতো ন। মোবাইল থাইলে ফানিত ফোয়া ইবা কেনগরি ডুবের ইয়ান কি গরিবো দে? ভিডিও গরিবো দে। এইল্লা উগ্গা আজিব দুনিয়া আঁরার সামনে আই গিয়ে। ঠিক না? চাইরো মিক্কেত্তুন মানুষজন বাইরে গিয়ে চোর ধরিবেল্লাই। এখন চোরাইয়া বা দিশকুল ন ফাইয়েরে চাদে সামনে ফিছনে ডানে বামে বেক্কুন মানুষ, যিন্দি যাইবো ধরা ফরি যাইবো গই। ইতাল্লাই ইতে গইজ্জে কি, তইলে ও রাস্তাত ফেলাই মসজিদর ভিতর ঢুকি গিয়ে গই। মসজিদ এক্কান ফাইয়ে দে মসজিদর ভিতর, এখনকার মসজিদ ন, ইয়ার মসজিদ তো তালা মারা, ঢুকিবো কেনে? ইয়া ঢুকিবার সুযোগ আছে না? আর এখন মসজিদ কি খোলা রাইত ফারিবো না? আরে তালা মারি রাইত ন ফারের, ব্যাটারি লই যার গই, মেশিন লই যার গই, ঘড়ি লই যার গই। এন হনো মসজিদ আছে না চুরি ন গরে দে? বেক মসজিদত্তুন ব্যাটারি, মেশিন, ইন কি অই গিয়ে? চুরি। তালা মারিলে আইন ন ফারের, তালা ন মারি কেনে রাইবো? কিন্তু এত্তে মসজিদত এইল্লা দামি হনো জিনিস, দুয়ো উগ্গা ভাঙ্গা ছাড়া, এক্কান হাঁছা ঠাঁছা গেইয়ে গই দেইল্লা এক্কান পেশ মসল্লা, মসজিদ আছিল দে এগিন, এক্কান টানা দুয়ার টানি তুকুত্ত ন গল্লিবাল্লাই, কিয়াত্তে মনে গরি ইয়ান ঠেলিয়েরে ঢুকি নোয়াজ ফইত্তো। ইয়ার বাদে মসজিদত আর কিছু আছিল নে? এত্তে মসজিদত তালা ন আছিল, দরজা ন আছিল, গিরিল ন আছিল। ইতে তইলে ও ফেলি ঢুইক্কে গই দে হডে? উজু বানাইবার টাইম ফেইয়ে নে? হ্যাঁ? এইল্লা নে ঢুকিয়েরে, এহন বাইরর ডরে কি বাঁধি ফেলি? নামাজর নিয়ত বাঁধি ফেলি। উইতারা দুঁরাইতে দুঁরাইতে রাস্তা ফইজ্জন্ত আতিক্কে দেহে মারমার তইলে উগ্গা ফাগি। ওরা, এ মাল কিছু ফাগি, তোরার না চা তো, চা হদে অবা ইন রে আঁরার মাল। আচ্ছা, যা আরো দুঁরি দেরি চাই, দেহেদ্দে না চোররে ফা ন যার, হঠাৎ গরি দেহেদ্দে মসজিদত মানুষ উগ্গা কি ফরের? নামাজ ফরের। ইতারা যাইয়েরে এন্দি তি নামাজ ফরদ্দে মাতিন ন ফারের, বেচারা নামাজর নিয়ত উদ্দে। ইতাত্তে ডরর ইঞ্জিল চালু অইয়ে। অবুক, এহন আঁরে কেন গরিবো? ত হতন তিয়াই থাইবো। ইতে হনো দিক্কে ডুগুর ডাগুর সইদা মারিয়েরে সালাম ফিরাইয়ে। ও বা, ইন্দি হনো উগ্গা চোত্তর যাইতে দেইক্কো না হনো, ফুছর লদ্দে হাত্তে, চোরত্তে? হদে না, ওয়াল্লাহ বিল্লাহ, আঁই তো হইন ন ফাই, আঁই তো নামাজত আছিলাম। আঁই কিয়ত আছিলাম? নামাজত আছিলাম, এহন উজুর বা কুরুন্নি দে বাজি, হন হুইক্কে গেইয়ে ন যায়, চোত্তর ন দেখি, হইন ন ফারি, হদ্দে ইবা হন চোর? উইতারা হদে বেচারা নামাজত আছিল। আঁরা ওল আর বাদানবত গই লাভ নাই, চল চল। আঁরা তোয়াইতে চাই, ন ফাইলে বাড়িত যাইয়ুম গই দেরি। তো চোত্তর ন ফায়। তারা ছাড়িয়েরে মানুষ ন গিয়ে গই। এবাত্তে হদে আল্লাহ, আঁই চোর গিয়ে দে, নামাজর ভান ধর গিয়ে দে। নামাজর কি? নামাজ ফর গিয়ে দে ন, নামাজর অভিনয় গর গিয়ে দে। নামাজর ভান ধর গিয়ে দে, নামাজ তো ন ফরি। দেখি নামাজ ফরি গিয়ে দে না? আল্লাহ, আঁই নামাজর অভিনয় গর গিয়ে দে, নামাজর ভান ধর গিয়ে দে, ইয়ানর দ্বারা তুঁই হত্তর বিফদত্তুন আঁরে বাঁচাইয়ো। আজি আঁই চোর হিসাবে ধরা ফইল্লে, আঁর ফিডর আড্ডি এক্কানও ন রাইক্তো, এদুন মারা মাইত্তো, হত মরিও যাইতাম গই, মাইরত্তুনও বাঁচিলাম, বেইজ্জতত্তুনও বাঁচিলাম, মাইর খাইতাম দে ইয়ান তো বড় ন, নিজর বউ, ফোয়া, মাইয়্যা, ভাই, বন্ধু, ফারা প্রতিবেশী, বেক্কুনর হাঁছে আঁই যে চোর হিসাবে সাব্যস্ত অই যাইতাম। আল্লাহ, নামাজর ভান ধর গিয়ে দে, নামাজর অভিনয় গর গিয়ে দে, ইয়ানর দ্বারা যদি তুঁই এত্তর বিফদত্তুন আঁরে বাঁচাইয়ো দে অয়, আঁছা আঁছাই প্রকৃতপক্ষে নামাজ ফইল্লে, তইলে তুঁই কি আঁরে দুনিয়াত, কবরত, হাশরত বেইজ্জত গরিবা না? ইয়ত্তুন তবা তিল্লা গরি নামাজ কালাম ধরি গিয়ে দে, এন্তেকাল ফইজ্জন্ত আর নামাজ ন ছাড়ে। প্রিয় হাজিরিন, তইলে নামাজর অভিনয় গইত্তো যাই নামাজত ঢুকি গিয়ে। ইয়ো নবী ফরমাদ্দে, হাঁদানি ন আইলে হাঁদনর ভান ধরো। হাঁদনর অভিনয় দেইবা দে এক সময় আঁছা আঁছা আল্লার ভয়ে হাঁদানি আই গিয়ে। বড় গরি হন না সুবহানাল্লাহ। প্রিয় হাজিরিন, আল্লাহ রব্বুল আলামিন আল্লার এবাদতর হতা হইয়ে দে, ইয়ান মা বাবারও আল্লাহ দায়িত্ব দিয়ে, মা বাবার ব্যাপারে যা যা হন ফরে বেক্কিন আল্লাহ হই দিয়ে। তইলে আঁর নবী ফরমাদ্দে, সন্তানর বয়স যেত্তে 7 বছর অইবো, তহন তোঁয়ারা চিবি ধরি নামাজত আনো। আস্তে আস্তে আইয়ের যার অভ্যস্ত অই গেলে ভালা। যদি 10 বছর অই গিয়ে দে অয়, ইবার আর বুঝাইবার টাইম নাই, তহন ইবার উঅর শক্তি প্রয়োগ গরি, প্রয়োজনে হালকা ফাতলা মাইর দিয়েও আনিয়েরে নামাজত হারা গরো। আল্লাহ পাকে বন্দারে যা দিবো, ইন বেক্কিন দেদে নামাজর মাধ্যমে। ইতাল্লা আল্লায় হদে, "ওয়াস্তাঈনু বিস সবরি ওয়াস সালাহ।" বস, ইয়ান আঁর আখিরি হতা। নামাজর মাধ্যমে আল্লায় কেন দে, উগ্গো উদাহরণ, উগ্গো হাদিস অনরার সামনে পেশ গরির। হযরতে ওসমান ইবনে হানিফ রাদিয়াল্লাহু তাআলা আনহু বয়ান দের যে আঁরা আল্লার পেয়ারা রসুলর সামনে আছিলাম। আঁরা নবীর সামনে, ইয়ান সাহাবায়ে কেরামে হদ্দে না। ইয়া এহন আঁরা বসি দি, আঁরা কি নবীত্তুন দূরে না? আঁরা নবীত্তুন দূরে না? ন মাতের ইতারা। নয়, আল্লায় হদ্দে, "আন-নাবিয়্যু আওলা মিনাল মুমিনিনা মিন আনফুসিহিম।" নবী ইমানদারর জানত্তুনও বেশি হাছে। নবী ইমানদারর জানত্তুনও আঁরা নবীত্তুন দূরে দে, নবী আঁরাত্তুন কি ন দূরে, আঁরার জানত্তুনও নবী বেশি কি? হাছে। আবার মিলাদ মাহফিলত নবী আইয়্যি, নবী হাজের অয়, নবীর তাওয়াজ্জু অয়, নবীর রুহানি নজর অয়, ইন আঁরা হইলি আঁরারে হদুনে শিরিক ফতোয়া দিতু। কি দিতু? ইয়া ইতারা হদ্দে না, আঁরার বড় হুজুর আগামী নির্বাচনত ভোট কেন্দ্রত থাইবো, ইবার চেহারা চাই চাই আঁরে ভোট দিয়ো। বড় হুজুর কি গি? মরিয়েরে কবরত গিয়ে গই, এই বড় হুজুর বলে এহন নির্বাচনত ভোট কেন্দ্রত আইবো। তইলে বাবা, বড় হুজুর আইত্তেল্লে তারার বড় হুজুর, আর হুজুরে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবীর জিকিরর মাহফিলত, মিলাদ মাহফিলত আইন ন ফারে, অনর ইমান্নান হইলে দেইক্কন না। খবরদার, এগুন এহন জন্নত দোজখ লইয়েরে বাইর অইয়ে দে ভোট কিনিবেল্লাই। আগে তো ভোট কিনিবেল্লাই মাইনষে টিঁয়া ফইসা লই বাইর অইতো। 100, 200, 500 যারা যিন্দি দি ফাইজ্যে ভোট কি গইত্তো? ইয়া হদ্দে না, আঁরারে ভোট দিলে ধরো বেহেস্তর টিকিট ল, বেহেস্ত দি ফেলার দিয়া। ভোটারর দাম বাড়ি গিয়ে, বেহেস্তর দাম কি গিয়ে? হমি গিয়ে। উগ্গা ভোটর লাই বুলি কি দি ফেলার? ইন তোর বঅর দিন না বেহেস্ত এগিন? তুই এনে ভোটাররে দি ফেলর দে বেহেস্ত। আচ্ছা, ধর ধর এহন মুসলমান যুন এগুনরে দিবি, তুই অমুসলিম অলত্তুন ভোট চঅর দে, এডে পূজা মণ্ডপত যাই মূর্তিরে সম্মান টম্মান গরি ভোট চঅর দে, এহন ইতারারে কি দিবি? বোধহয় ইতারা সংসদত গেলে বিল ফাস গরিবো দে, অ খোদা, আঁরা সংসদত, বাংলাদেশ সংসদত বিল ফাস গইল্লাম, বেহেস্তত্তুন এক্কান ফস্সাতি লামো। বেহেস্তত্তুন কি? ঘরর ফস্সাতি ন লামা না, ছঅল টঅল বাঁধিবেল্লাই। তো আঁরা অমুসলিম ভোট দিয়ে দুন, আঁরা লই যাইয়ুম হডে? উন দোজখত দিলে তো আঁরার লাই ধরি ফেলিবো, হজ্জিয়া গরিবো। হে, আঁরারে বেহেস্ত দিয়ে, আঁরাত্তুন ভোট লই তোরা যর গই, আঁরারে দোজখত কি ফেলে ফেলাই যর দে। এইল্লে হই ধরি ন ফেলিবো না? এতাল্লাই বোধহয় সংসদ বিল ফাস গরিবো দে এক্কান বেহেস্তত্তুন কি লামাইবেল্লাই। বেহেস্তত তো কাফের অল যাইত, বেহেস্তত যাইতে অইলে কি লাইবো? ইমান লাইবো। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা ছাড়া হনো মিয়ার ফুত, হনো চৌধুরীর ফুত, হনো রাজা মহারাজা জন্নতত যঅন্নান সম্ভব নয়। ফারিবো না? সুলতানুল আরেফিন বায়েজিদ বুস্তামি রহমতুল্লাহ আলাইহি মোরাকাবাত বইস্যে, গভীর রাতিয়া তাহাজ্জুদর টাইমত অর্ডার আইয়্যে দে আল্লাহর ফক্কত্তুন, বায়েজিদ, কি চাইলে তুঁই খ্রিস্টান অলর ফাদিরির পোশাক ফরি সামাআনর গির্জাত যঅ। সামাআনর গির্জাত যঅ, ফাদিরির পোশাক ফরি যাইবা। তওবা আস্তাগফিরুল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, কি দিয়েলাম, কি দিয়েলাম। ইয়ান হইয়েরে তওবা আস্তাগফার গরি আবার নিয়ত বেন্দে মোরাকাবার। আবারও একই অর্ডার, আবারও তওবা আস্তাগফার ফরি, আবার মোরাকাবাত বইস্যে, আবারও একই অর্ডার। হয় তুঁই চিন্তা ন গইজ্জো, আঁই আল্লায় তোঁয়ারে এলহাম গরি দি তুঁই কি যঅ? সামাআনর গির্জাত যঅ, ফাদিরির পোশাক ফরি। ইবা হদে যেইল্লে অক আল্লাহর অর্ডার যেত্তে দেরি ন গরে, ফাদিরি অলে যে পোশাক ফরে, এইল্লে পোশাক উগ্গা ফরিয়েরে সোজা গেইয়ে গই দে হডে? সামাআনর গির্জাত। অমা যাই দেহের দে এডে ফাদিরি উগ্গা দুয়া ন, 500 ফাদিরি। হশত? উন বেক্কুন মাইজ্জা ফাদরি, গুরা ফাদরি, সেজো ফাদরি, এইল্লা ফাদরি, বড় ফাদরি আইজো ন আইয়্যে, বড় ফাদরি আইবো দে। এগুন বেক্কুন অপেক্ষা গরেদ্দে বড় ফাদরির কি উনিবেল্লাই? বয়ান, ওয়াজ উনিবেল্লাই। তো বড় ফাদরি আইজো ন আইয়্যে, ইতারা বেক্কুন আই ফুরাই গিয়ে, এডে ইবা ফাদরি সাজি বায়েজিদ বোস্তামি এক্কান্দি বই গিয়ে, এক্কান্দি। হানিক্কুন বাদে বড় ফাদরি আইস্যে দে, অমা চোখ টোখ দেহে দুল্লাইয়্যে, সিটা খোলার ফানি হাইয়্যে ফান। ইতারা হর, কিরে বড় ফাদরি, বড় হুজুর, তোঁয়ার আজ এই অবস্থা কা? তোঁয়ার বৈঠকত তো আঁরা বউত বার বইস্যি, হনোদিন এইল্লা ন দেকি, আজিয়া সিরাদার ফানি হাইয়্যে ফান, চোখ টোখ উল্ডাইয়্যে কা? বড় ফাদরি চোখ টোখ ঘুরাই হদে, ন হইস, অবস্থা বড় হারাফ, এডে উগ্গা মুহাম্মদী আইস্যে। সুবহানাল্লাহ, তাকবীর। এডে উগ্গা কি আইস্যে? মুহাম্মদী, তার মানে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অনুসারী, উগ্গা মুসলমান আইস্যে। ইতারা হদ্দে বড়ফাদরি, আঁরারে দেখাই দঅ। ইতারে ধরি আঁরা টুরো টুরো গইজ্জুম, ইতে কিল্লা এডে আইল। বড়ফাদরি হদ্দে, এইল্লা মানুষ উগ্গা আঁরা হাডিয়েরে টুরো টুরো গরি ফেলিলে দুনিয়া বেক্কুন আঁরার বন্না অই যাইবো গই। হদ্দে গির্জার মইধ্যে ইতারা মানুষ হাডি ফেলায়। গির্জার মইধ্যে কি হাডি ফেলায়? আঁরার বন্না অই যাইবো, না, তোঁয়ারা এইল্লা ন গইজ্জো, ইবার লই আঁরা গিয়ান দি মোকাবেলা গরিগুম। সুবহানাল্লাহ হন না। আঁরা গিয়ান দি মোকাবেলা গইজ্জুম। বড়ফাদরি ঘোষণা দি, এ মুসলমান, ওই নবীর দোহাই দিয়েরে তোঁয়ারে হইর, যেই নবীর কলমা তুঁই ফরো, যেই নবীর সুপারিশ তুঁই আশা গরো, ওই নবীর দোহাই দি তোঁয়ারে হইদ্দে, নিজর পরিচয়য়ান গোফন ন গইজ্জো। চাই আঁর সামনে এক্কানা প্রকাশ গরো। এইল্লা হইতে বাঘর বাইচ্চা দেরি ন গরে, বায়েজিদ বোস্তামি থিয়াই গিয়ে, আঁই এই মুসলমান। ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. আঁই মুসলমান হইয়েরে থিয়াই গিয়ে। আইয়ুন, আঁর সামনে আইয়ুন। সামনাসামনি বোয়াই বড়ফাদরি প্রশ্ন গরের, বায়েজিদে উত্তর দের। প্রশ্ন গইত্তে গইত্তে অভিনব আনুকা আনুকা অদ্ভুত অদ্ভুত প্রশ্ন গইত্তে গইত্তে 360টা প্রশ্ন গইজ্জে। বেক্কুনর সঠিক উত্তর দিয়ে বায়েজিদ বোস্তামিয়ে। বড় গরি হন সুবহানাল্লাহ। বেক্কুনর সঠিক উত্তর দিয়ে দে, উগ্গা উত্তরর মইধ্যে ঠেকাইত, বাঁচাইত ন ফারে, ভুল ধরিত। এইবার আবার ফাদরির প্রশ্ন থইলে খাইল্লা অই গিয়ে। প্রশ্ন হদুন গরিত তারে। থইলে কি অই গিয়ে? খাইল্লা অই গিয়ে। থইলে খাইল্লা অই আর প্রশ্ন গরিবার লাই নাই দে, ফাদরি ন মাতিল অই। ফাদরি। এবার বায়েজিদ বোস্তামি হদ্দে, ফাদরি মহাশয়, তুঁই আঁত্তুন এদুক্কুন প্রশ্ন গইজ্জো, আঁই উত্তর দি, তুঁই অনুমতি দিলে আঁই উগ্গা প্রশ্ন গরি। তুঁই অনুমতি দিলে আঁই কি গরি? উগ্গা প্রশ্ন গরি। ও গরন না। ফাদরি কি দি? তো বায়েজিদ বোস্তামি হদ্দে, ফাদরি সাব, অনত্তু বউত গিয়ান। অনে ইতারার ধর্মীয় গুরু। চাই হন চাই, জন্নতর চাবি কি? বেহেশতর। প্রশ্ন গইজ্জে দে কি বে? প্রশ্ন গইজ্জে দে, আল্লাহ যে বেহেশত বানাইয়ে, জন্নত বানাইয়ে, জন্নতর চাবি কি? যিবা তাইলে বেহেশতত যাইত ফারিবো, যিবা ন তাইলে আবাদুল আবাদ চিরদিন হনোদিন ইবা জন্নতর মুখ দেইখতো ন, জন্নতত যাইত ফাইত্তো ন, জন্নতর চাবি কি? প্রশ্ন গইজ্জে দে হনে? এহন বড়ফাদরি হল্লা আরো গুজাই ফেলি। হল্লা আরো গুরা ফাদরি জুনে সুনে আন্দোলন শুরু গইজ্জে। এই বেডা বড়ফাদরি, আঁরা তোরে ডঁর মিক্কা ফল ধইল্লে তোরা হাবাই, লাতাকুরো বড় যিবা আছে ইবা আনি তোরা আদিয়া দি, ফঅরুত্তুন ডঁর মাছ ধরিলে ইবা তোরা হাবাই, টিঁয়া দি, ফইসা দি, তোরা গেডি মোটা গরি, এত্তর ফাদরি অইয়স তুই। এদুক্কুন প্রশ্ন গইজ্জে উগ্গা মুসলমান ইবা বেক্কুনর জোয়াব দি, ইবা উগ্গা প্রশ্ন গইজ্জে, তুই গালত হঁঅর কে লইয়স? জোয়াব কেন ন দঅ? গুরা ফাদরি বেউন কি গি? থিয়াই গি, বড় ফাদরি গরম অই গি। বড় ফাদরি হদ্দে, আঁই জোয়াব দিত ন ফারির দে ন, জোয়াব দিত তারে ন দিদ্দি তোরার ডরে। ন দিদ্দি কি? তোরার ডরে। আঁরার ডরে মানে, আঁরা 100% নিরাপত্তা দিলাম, হনো ডরাইবার হনো কারণ নাই, ভয় নাই। চাই, তুঁই কি দঅ? জোয়াব দঅ। তইলে হদ্দে তোরা উদ্দো উন, তোরা উদ্দো। আঁই ফাদরি, আসমানি কিতাবর গিয়ান আঁত্তে আছে, কোরআন শরীফত আছে, এবং ইয়ানই একেবারে 100% বাস্তব। জন্নতর চাবি আর কিছু ন, ইহুদি ধর্ম ন, খ্রিস্টান ধর্ম ন, জন্নতর চাবি অইলদে একমাত্র লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বড়ফাদরির মুখদি যেত্তে কলমা ইবা বাইর অইয়ে, বড়ফাদরির উঁয়ারে উঁয়ারে 500 ফাদরি আছিল দে, বেক্কুনে কলমা ফরি মুসলমান অই গিয়ে। কলমা ফরি বেগ্গুন কি অই গিয়ে? তই বায়েজিদ বোস্তামি হদ্দে, আল্লাহ ইতাল্লাই না আঁরে এডে আইস্তো হইয়ে দে। আল্লাহ ইতাল্লাই না আইস্তো হইয়ে দে, বড় গরি হন না সুবহানাল্লাহ। প্রিয় হাজিরিন, তইলে কলমা ছাড়া তো জন্নত যন সম্ভব ন। ইতারা যে কলমা ন ফরে দে, এগুনরও বেহেস্তত লই যাইবো হর, লাইবো হর আল্লাহ জানে। তো ধুকাবাজি, খবরদার, তারার খপ্পরত ন ফরিবেন। যারার হাতত মুসলমান অল, আশেকে রসুল অল নিরাপদ থাইবো, এইল্লা মানুষ চাই চিতে অনরা নির্বাচিত গরিবার চেষ্টা গরিবেন। আল্লাহ তৌফিক দক, বড় গরি হন আমিন। বস, হতা শেষ। ওসমান ইবনে হানিফ বয়ান দেদ্দে, আঁরা নবীর সামনে বই লই, সাহাবায়ে কেরাম আরো আরো আছিল, উগ্গা অন্ধ সাহাবী আইস্যে। উগ্গা অন্ধ। আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তু চোখ লাইবো। নবীত্তুন চাদ্দে কি? চোখ। আঁত্তু কি লাইবো? চোখ লাইবো। তার নবী ন হদ্দে, যঅ না, মসজিদর হনত যাইবো, আল্লাহত্তুন চঅ গই না, হতা ইয়েন ন হয়। কারণ আল্লায় দে, দেদে হার মাধ্যমে? নবীর মাধ্যমে। নেয়ামত আল্লায় দিবো, বন্টন গরিবো দে হনে? إنما أنا قاسم والله يعطي। আল্লায় দিতে আছে, রসুলে বন্টন গইত্তে আছে। এই কারণে সাহাবী যাই হদ্দে, আঁত্তু কি লাইবো? চোখ লাইবো। নবী হদ্দে, তুঁই ধৈর্য ধরো। আল্লাহ যেত্তে তোঁয়ার চোখ লই গিয়ে, ধৈর্য ধরো। তোঁয়ারে জন্নতত বেহেস্তত লই যাইবার জিম্মাদার আঁই নবী। জিম্মাদার আঁই নবী। ইবা হদ্দে, হুজুর, বেহেস্ত তো লাইবো, বেহেস্ত ছাড়িত ফাইত্তাম ন। বেহেস্ত চোগও লাইবো। এক্কানও ছাড়িত ন। এক্কানও, দোনোয়ান লাইবো। বেহেস্ত লাইবো, চোগও লাইবো। আঁর রসুলে ফরমার, তইলে এক কাজ গরো, যদি চোখ লাগে দে অয় চোগর ব্যবস্থা গরা যাইবো, উজু ন থাইলে উজু গরিয়েও, উজু গরি এন্দি দুই রাকাত নামাজ ফরো। দুই রাকাত কি ফরো? এহন সাহাবী ইবা নামাজ তো জানে, নামাজি সাহাবী, হনো বেনামাজি ন, নামাজ ফইরগি, নামাজর সালাম যেত্তে ফিরাইয়ে, এবার রসুলে হদ্দে, আঁই উগ্গা দোয়া শিখাই দের, তুঁই দোয়া ইবা ফরো। দোয়া ইবা ফরো। নবীয়ে দোয়া শিখাই দের, ওই অন্ধ সাহাবীয়ে আত তুলি দোয়া গরের হার হাছে? আল্লাহর হাছে। কি হর? اللهم إني أسألك وأتوجه إليك بنبيك نبي الرحمة يا محمد، إني أتوجه بك إلى ربي في حاجتي هذه لتقضى لي। বড় গরি হন না সুবহানাল্লাহ। দোয়ার অর্থ অইলদে এই, আল্লাহুম্মা, হে আল্লাহ, ইন্নী আসআলুকা, আঁই তোঁয়াত্তুন প্রার্থনা গরির, আঁই তোঁয়াত্তুন প্রার্থনা গরির, বিনাবিয়্যিকা, তোঁয়ার নবীর ওসিলা দি। তোঁয়ার নবীর কি দি? ওসিলা দি। নবিয়্যির রহমা, ইবা অইলদে রহমতর নবী, দয়ার নবী। ইবা হনো গজবর নবী ন, ধ্বংসর নবী ন, ইবা রহমতর নবী। وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا، صلاۃ یا রহমতর নবীর ওসিলায় আল্লাহ তোঁয়ার হাছে প্রার্থনা গরির। এবার হদ্দে, ইয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনরে অনর খোদার হাছে আঁই ওসিলা হিসাবে পেশ গরির, যাতে আঁর অভাবফান মোচন অই যায়, আঁর চোক্কুন খুলি যায়। দোয়া এখনো শেষ ন অয়। বেরাহমাতিকা ইয়া আরহামার রাহিমিন হই মুনাজাত শেষ ন গরে, দেহেদ্দে অন্ধ ইবার দুনিবার চোখ খুলি গিয়ে। চোখ দুন ইবা কি অই গিয়ে? রসুল হডে? সামনে। ইবার সামনে ন না? রসুলে দোয়া শিখাই দিয়ে, মুখে মুখে দোয়া ফইজ্জে, রসুল ইবার সামনে না? রসুল সামনে ন? ইতাল্লাই ইবার মানুষ ইবার চোখ যেত্তে খুইল্লে প্রথম নজর ফইজ্জে দে হার মিক্কে? নবীর মিক্কে। এবার সাহাবিয়ে হর, ইয়া রাসূলুল্লাহ, অনত্তুন চোখ খুঁজি লই দি, আঁই আসমান চাইবাল্লাই ন, জমিন চাইবাল্লাই ন, সি বিচ চাইবাল্লাই ন, পর্যটন স্পট চাইবাল্লাই ন, দীর্ঘদিন পর্যন্ত মনে হদ্দে এক্কান আল্লাহ, ও নবী অনর চেহারান চাইবাল্লাই, কিন্তু চাইয়ুম কি দি, আঁত্তু তো চোখ নাই, চাইবার যন্ত্র নাই, মনে ন মানেদ্দে, অনর হাঁছে চোখ খুঁজি দে একমাত্র অনে নবীরে চাইবাল্লাই। আল্লাহু আকবার। আল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। প্রিয় হাজিরিন, আজিয়ার এই মাহফিলর ওসিলায় আল্লায় আঁরারে দুনিয়ার মধ্যে প্রিয় নবীর জিয়ারত, নূরানি নবীর দর্শন আল্লাহ পাক আঁরারে দান গরক, আমিন। আচ্ছা, মাদ্রাসার দোতলার কি চলের? ছাদ হাজ শুরু। الله عليك سيدي حبيبي يا رسول الله، وسلم عليك حبيب الله. خواب روضہ سے پردہ اٹھا دو، شکل نورانی دکھا دو۔ ساتھ ساتھ آواز سنا دو، دل کے آرزو مٹا دو۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علی نبی، اصحاب نبی، والشہداء کرام، غربائے رسالت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں، غوث اعظم امام التقیٰ والنقیٰ، غوث اعظم امام التقیٰ والنقیٰ، جلوۂ شان قدرت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم پہ لاکھوں، خواجہ خواجگان، خواجہ غریب نواز چرغی سرکوٹی، آقا طیب شاہ اعلیٰ حضرت صدر الافاضل اور غازی شیر بنگلہ، جن کے ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں سلام، مصطفیٰ جان۔ سلام شمع بزم ہدایت پہ۔ یا الٰہی صدقہ میلاد پاک رسول سلامی از جاناں ہو قبول۔ مدینے کے چاند ہزاروں سلام، مدینے کے چاند لاکھوں سلام، مدینے کے چاند کروڑوں سلام، مدینے کے چاند بے حد سلام۔ بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. বেগ্গুন একটু হাতার বন্দি বইয়ন, যাতে তাবারুক। الحمد لله رب العالمين، حمد الشاكرين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحابه أجمعين. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا يا مولانا إنك أنت التواب الرحيم. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ইলাহাল আলামিন, গফুর আল্লাহ পাক, আজিমুশ শান এই নুরানি মাহফিলরে কবুল ফরমাইয়ো আল্লাহ। এই মাহফিলর সওয়াব বরকত আকা মাওলা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রওজায়ে পাকত পৌঁছাই দেও আল্লাহ। সমস্ত আম্বিয়ায়ে কেরাম আলাইহিমুস সালামর আরওয়াহে পাকর মধ্যে পৌঁছাই দেও আল্লাহ। আজওয়াজ রাসূলুল্লাহ, আওলাদ রাসূলুল্লাহ, সাহাবায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, শুহাদা, সিদ্দিকিন রাদিয়াল্লাহু আনহুমর দরবারে দরবারে পৌঁছাই দিও আল্লাহ। বিশেষত হুজুর শাহেনশাহে বাগদাদ গাউসুল আজম দস্তগীর খাজা মুঈনুদ্দিন চিশতি, খাজা বাহাউদ্দিন নকশবন্দি মুজাদ্দিদ আলফে সানি রাদিয়াল্লাহু আনহুমর আরওয়াহে পাকর মধ্যে পৌঁছাই দেও আল্লাহ। হযরত শাহ মুহসিন আউলিয়া রহমতুল্লাহ রুহ পাকত পৌঁছাই দেও আল্লাহ। বিশেষত আল্লাহ হযরত খাদেম আলী শাহ রহমতুল্লাহ আলাইহি, হযরত শরীয়তুল্লাহ শাহ রহমতুল্লাহ আলাইহির আরওয়াহে পাকর মধ্যে পৌঁছাই দেও আল্লাহ। তামাম আউলিয়ায়ে আরব আজম যারা জিন্দা আরাম ফরমাছন, প্রত্যেকর রুহে রুহে সওয়াবর হাদিয়া পৌঁছাই দেও আল্লাহ। মাওলা করিম, আঁরার আত তুল্লি আঁরার মেহেরবান মা বাবা, দাদা দাদি, নানা নানি, চাচা চাচি, জেঠা জেঠি, শ্বশুর শাশুড়ি, খেশ আকারেব, বন্ধু বান্ধব, আত্মীয় স্বজন, আসাতিজায়ে কেরাম, পীর মশায়েখ, আল্লাহ যারা জিন্দা আরাম ফরমাছন, প্রত্যেকর কবরে কবরে সওয়াবর হাদিয়া পৌঁছাই দেও আল্লাহ। বিশেষত আদর্শ ফারাত্তুন আল্লাহ যত তোঁয়ার বান্দা বান্দি এই জগৎ ত্যাগ গরি কবরর জগতত আরাম ফরমাছন, আল্লাহ তানার কবরে কবরে সওয়াবর হাদিয়া পৌঁছাই দেও আল্লাহ। মাওলা করিম, তানার জীবনর সমস্ত গুনাহ খাতা মাফ গরি দেও আল্লাহ। কবররে জান্নাতুল ফিরদাউসর আলা মাকাম বানাই দেও আল্লাহ। আল্লাহ, যে 11 বছর পর্যন্ত এই মাহফিল ধরি রাইক্যে দে ভাই অল, আল্লাহ এই খেদমতরে তোঁয়ার রহমতর দরবারত কবুল গরি, আল্লাহ প্রত্যেকর নাজাতর ওসিলা বানাই দিও আল্লাহ। আল্লাহ, আঁরার আত তুল্লি আঁরার ইমানত, আমলত, হায়াতত, ইজ্জত সম্মানত বরকত দান গরো আল্লাহ। আসমানি বালা, জমিনি বালা, জলস্থলর সমস্ত বিপদ আপদ, তুফান, সাইলাব, দুরারোগ্য ব্যাধিত্তুন অফুরন্ত রহমত গরি হেফাজত গরো আল্লাহ। আল্লাহ, আঁরার মধ্যে যারা বেয়ারাম আছে, শেফা দান গরো আল্লাহ। যারার মুশকিলাত আছে, আসান গরি দেও আল্লাহ। আঁরার যেদুগ্গুন জাহের বাতেন দুশমন আছে আল্লাহ, তারারে দফে গরি দেও আল্লাহ। তারার কাইদ মকর শরারত, আঁরার জান মাল ইজ্জত আবরু হেফাজত গরো আল্লাহ। আল্লাহ, যারার মামলা মোকদ্দমা আছে, বা ইজ্জত কামিয়াবি দান গরো আল্লাহ। যারা লেহাপড়া গরে, জেহেন জাকাওয়াত, বিদ্যা বুদ্ধির মধ্যে বরকত দান গরো আল্লাহ। আগামীতে যারা কেন্দ্রীয় পরীক্ষা দিবো আল্লাহ, পরীক্ষাত হাসবে দিলহা golden A plus দিয়ে পাস গরিবার তৌফিক দান গরো আল্লাহ। আল্লাহ, ভাই অল যারা বিদেশর মধ্যে আছে আল্লাহ, তানারে বিদেশর জমিনত ইজ্জতে সম্মানে রাখি রুজি রোজগারর মধ্যে বরকত দান গরো আল্লাহ। আল্লাহ, আঁরার দেশর মধ্যে আল্লাহ, এডে যারা বেকার আছে, সম্মানজনক কর্মসংস্থানর ব্যবস্থা গরি দেও আল্লাহ। যে যিয়ান লই জীবিকা নির্বাহ গরে, প্রত্যেকর আয় ইনকামর উৎসর মধ্যে আল্লাহ তুমি খায়র বরকত, ফয়েজ রহমত নাজিল গরো আল্লাহ। যেদুগ্গুন ভাই অল আল্লাহ, এই মাদ্রাসার ছাদল্লা দান গইজ্জে আল্লাহ, ভাই অলরে ইজ্জতে সম্মানে আল্লাহ তুমি জহুরা গরি দিও আল্লাহ। আল্লাহ, যারার ঘরর মধ্যে উপযুক্ত মেয়ে আছে, যোগ্য পাত্ররে বিবাহ শাদী দি টেনশন মুক্ত অইবার ব্যবস্থা দান গরো আল্লাহ। আল্লাহ, আঁরারে সিরাতুল মুস্তাকিম, আহলে সুন্নাত ওয়াল জামাতর উঅর কায়েম আর দায়েম রাখো আল্লাহ। তামাম দুনিয়াত ইসলামর পতাকারে বোলবালা গরি দেও আল্লাহ। ফিলিস্তিনর মজলুম মুসলমান সহ তামাম বিশ্বের মজলুম মুসলমানর আল্লাহ তুমি রহমত গরি হেফাজত গরো আল্লাহ। ইহুদ নাসারা হুনুদ জালিমিনর চক্রান্ত চক্রান্ত ষড়যন্ত্র ধূলিসাৎ গরি আল্লাহ তারারে জলিল খার রুসওয়া গরি দেও আল্লাহ। وأفوض أمري إلى الله إن الله بصير بالعباد. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. بحق لا إله إلا الله محمد رسول الله.